สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีปีใหม่ เอฟซีทุกท่านเนาะค่ะ พี่น้องป้องปายทุกคน ขอให้มีความสุข ขอให้ร่ำๆ รวยๆ ตลอดปี 69 เนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางลาวพัฒนาค่ะ เป็นของมื้อนี้ต้อนรับปีใหม่เนาะค่ะ ต้อนรับปีใหม่ โชคดีปีใหม่กันมื้อแลงเนาะ ประวัติของลุงส่งที่ผ่านมาค่ะ 31 สามตัว 541 45 ล่าง วิ่งรูดของเพิ่นเข้าไปหนึ่ง เลขติดเพิ่นก็เข้ามาเลยค่ะพี่น้อง ของลุงส่ง แน่นอน 14 ตัวเน้นตัวเจาะ ตด เบิ่งเพิ่นเฮ็ดสองตัวนี้เนาะ เป็นตดคือเก่าเนาะพี่น้องเนาะ เจ๊ตาก็มาร์กสีไปเลย กราบขอบบุญขอบคุณลุงส่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ดีใจกับเอฟซีลุงส่ง ผู้เพิ่นตาม ผู้เพิ่นได้เนาะค่ะ ส่งท้ายปีเก่าต้อนรับปีใหม่กัน ของลุงส่งค่ะ เข้าไป 415 514 เนาะ ของลุงส่ง เกือบมันแตกสามตัวเนาะพี่น้อง คันเอาหนึ่งมาไว้นี่เนาะ เอาหนึ่งมาไว้นี่ ดีใจนำกับเอฟซีผู้ตามเนาะค่ะ ส่งท้ายปีเก่า สองงวดติดแล้วเด้อค่ะ สองงวดติดของลุงส่ง เอฟซีลุงส่งเตรียมแคปหน้าจอค่ะ มาต้อนรับปีใหม่กันมื้อแลง วันที่ 2 งวดแรกของปีเนาะค่ะ งวดแรกของปี 69 ลาวพัฒนา มาไปต่อ มาค่ะ มาแคปหน้าจอ เอฟซีลุงส่ง เพิ่นส่งท้ายสามตัวตดเนาะ ลุงส่งค่ะ ลาวพัฒนา วันที่ 2 เป็นมื้อนี้ วิ่งรูดเพิ่นให้มา 6 กับ 3 ค่ะ สองตัวสี่หาง 3876 0368 สามตัวสามหางค่ะ 638 603 168 ค่ะ วิ่งรูด 6 กับ 3 เด่นท่อกันค่ะ สองตัวเพิ่นเน้นให้สองหาง 38 กับ 76 สามตัว 638 ค่ะ แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อกับลุงส่ง กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอา เอฟซีแคปหน้าจอค่ะ ไปต้อนรับปีใหม่กับลุงส่งมื้อแลงลาวพัฒนา แคปหน้าจอค่ะ แคปหน้าจอเราไปต่อ อ.ปอยเปตค่ะ อ.ปอยเปต ส่งท้ายปีเก่าหลุดไปเนาะค่ะ หลุดแล้วหลุดเลย ไม่เป็นไร เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ ขอโทษขออภัยเอฟซีแทน อ.ปอยเปต เนาะค่ะ เอฟซี อ.ปอยเปต ขออภัย มาไปต่อ ส่งท้ายไปแล้ว มาต้อนรับปีใหม่ค่ะ กับ อ.ปอยเปต มื้อแลง 2 ทุ่มครึ่ง งวดแรกของปีใหม่เนาะค่ะ เป็นมื้อนี้ลาวพัฒนาออก ต้อนรับปีใหม่กัน อ.ปอยเปตค่ะ วิ่งรูดเพิ่นให้มา 2 สองตัวสามหางค่ะ 26 27 67 สามตัวค่ะ หนึ่งหาง 767 สี่ตัวหนึ่งหาง 2767 ค่ะ อ.ปอยเปต วิ่งรูดเด่นตัวเดียวเด้อค่ะ เน้นสองตัวหนึ่งหาง 27 สามตัวนี้กับสี่ตัว พิจารณาแคปหน้าจอไว้ค่ะพี่น้อง เอฟซี อ.ปอยเปต ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ แคปหน้าจอ แล้วไปต่อ ไปต่อ ซองสุวรรณ ซองสุวรรณส่งท้ายปีเก่า สองตัวเนาะค่ะ หลุดไป สองตัวไม่เดิน สามตัวไม่มา 541 ค่ะ สามตัวบน 45 ล่าง ของเพิ่นเข้าไปวิ่งรูดสองตัวมาหนึ่งตัวเนาะค่ะ ซองสุวรรณ สายวิ่งสายรูด ซองสุวรรณ วิ่งรูดเพิ่นก็ยังบ่ทันหลุดเนาะพี่น้อง เข้าอยู่ค่ะ สองงวดเพิ่นก็ยังอยู่ ยังไม่หลุดมาอยู่ค่ะ วิ่งรูดเดินอยู่ตัวเดียว สองตัวบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยเอฟซีแทนซองสุวรรณค่ะ กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอามาต้อนรับปีใหม่กันกับซองสุวรรณค่ะ วิ่งรูดเพิ่นให้ 9 กับ 1 สองตัวสี่หาง 95 97 15 17 เบิ้ลค่ะ 99 11 สามตัวสามหาง 915 917 991 วิ่งค่ะ เด่น 9 กับ 1 สองตัวเน้นสองหาง 15 กับ 17 สามตัวเน้นหางเดียวค่ะ 915 แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณมื้อแลงเนาะค่ะ ต้อนรับปีใหม่กัน กับลาวพัฒนา แคปหน้าจอไว้ค่ะ แคปหน้าจอแล้วไปต่อ คลิปนี้มีห้าเซียนดังเด้อค่ะ ลุงส่ง อ.ปอยเปต ซองสุวรรณ แต้วน้อย ไทยมักหวยค่ะ ห้าเซียนดังในคลิปนี้ ชอบของผู้ใดเตรียมจัดของผู้นั้น แคปหน้าจอไว้ลุ้นกันมื้อแลงเนาะพี่น้อง ไปต่อ แต้วน้อยค่ะ แต้วน้อย สองตัวมาหนึ่งตัวค่ะ ส่งท้ายปีเก่าเพิ่น สองตัวมาหนึ่งตัว 31 บ่มา หลุด เจ๊ตาจับผิดพี่น้อง จับผิดไป เจ๊ตาจับมาผิดค่ะ บางอย่างนี่ กราบขอโทษขออภัยเอฟซีค่ะ แต้วน้อยค่ะ วันที่ 31 เพิ่นหลุดไปค่ะ ของแต้วน้อย 541 กับ 45 เนาะค่ะ วันที่ 31 ที่ผ่านมา ส่งท้ายปีเก่า เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แต้วน้อย แต้วน้อย วันที่ 29 เข้าไปหนึ่งตัวเนาะ มาใหม่ ไปต่อต้อนรับปีใหม่มื้อแลงกับแต้วน้อย ไผจะไปกับแต้วน้อยก็เตรียมแคปหน้าจอค่ะ เอฟซี วันที่ 2 ของเพิ่น แต้วน้อยลาวพัฒนาค่ะ วิ่งเพิ่นให้ 1 2 กับ 9 สามตัวเนาะ วิ่งเพิ่น สองตัวสี่หางค่ะ 19 12 29 79 สามตัวสองหางค่ะ 729 129 แคปหน้าจอค่ะ ไผจะไปต่อ ทอกันหมดเด้อค่ะ บ่มีวงกลม 129 เน้นสองตัว 19 กับ 29 ค่ะ แต้วน้อย สามตัวเน้นทั้งสองหางค่ะ 729 129 แคปหน้าจอค่ะ ไผจะไปต่อกับแต้วน้อย กราบขอบบุญขอบคุณแต้วน้อยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอไว้ ไปต้อนรับปีใหม่กันกับลาวพัฒนามื้อแลงเนาะค่ะพี่น้อง เฮาโชคดีต้อนรับปีใหม่กัน ไทยมักหวยค่ะ ส่งท้ายปีเก่า ไทยมักหวย 541 สามตัวบน 45 ล่าง สองตัวไม่เดิน กราบขอโทษขออภัยเอฟซีเนาะค่ะ ขออภัยแทนไทยมักหวยค่ะ ผู้เพิ่นเข้ามารับชมรับฟังเนาะ แนวทางสองตัวเพิ่นหลุดไป ให้กำลังใจกันเหมือนเดิมค่ะ ไทยมักหวย สองงวดวิ่งรูดเพิ่นก็ยังบ่ทันหลุดเนาะค่ะ มาอยู่ เอามาไปต่อมื้อแลงค่ะ ต้อนรับปีใหม่ ไทยมักหวย ไทยมักหวยเพิ่นให้มา วิ่งรูด 9 กับ 7 ค่ะ สองตัวสี่หาง 91 90 72 73 เบิ้ล 99 กับ 77 ค่ะ สามตัวสามหาง 790 972 773 วิ่งรูดเพิ่นเด่นทอกันค่ะ 9 กับ 7 สองตัวค่ะ เน้น 91 กับ 73 สามตัว 773 ไทยมักหวยค่ะ ไทยมักหวย แคปหน้าจอ กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตามาตลอดเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงต้อนรับปีใหม่กัน โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ